당뇨나 다이어트를 하시는 분들한테 좋은 밥솥입니다. 병아리콩을 넣어서 잡곡으로 이렇게 했고요. 뚜껑을 닫아서 우리 전자레인지에 넣어가지고 10분간 하면 됩니다. 끓으면서 흘러도 이렇게 바깥으로 나가서 렌즈를 이렇게 더럽히지 않고요. 요 안에 딱 머물러 있습니다. 일단 요거부터 제거를 뚜껑을 이렇게 열면은 와, 이렇게 보세요. 물이 이렇게 잠겨져 있어요. 확률 정말 잘 됐습니다.